ދެން އަޅުގަނޑަކީ އެކަމު އިޝްތިހާރު ވެފަ މީހުންނަށް ވަރަށް މަގުބޫލު މީހެއް. ހުރިހާ ސަރުކާރުތަކަކުން ވެސް ވަކި ހިސާބެއްގެ ސަރުކާރުތަކުން އަޅުގަނޑު ގެންގޮސްގެން އަޅުގަނޑުގެ ނާޖާއިޒް ފައިދާ ވެސް ނަގާފަ އެބަހުރި. ކިހިނެއްތޯ މުހައްމަދު އަމީނުގެ ވެރިކަން މި ނިމިގެން މިހާރު ނިމިގެން ދިޔަ އަޅުގަނޑަށް އިނގޭ ގޮތް މި ބުނަނީ. މިހާރު ވީ އެއްޗަކީ ހަމަ މިހާރު ވެސް މި އޮންނަ އަނެއް ކޮޅު އޮންނާނެތާ. ދިވެހިން ރަސްރަސްކަލުންނަށް އިޙްތިރާމާ ގަދަރު ކުރައްވާތޯ މި ކިހިނެއްތޯ؟ އޭރު ހަމަ އެ ހުރިހާ އެއްޗެއް ކުރައްވާ އެކަމަކު މި ބުނާ މިސާލަކަށް މި ބުނާ ކަންތައްތައް އޭރުގަ ތިބޭ ސިފައިން ކުރިޔަސް އަދި މިނިސްޓަރުން ކުރިޔަސް އެބޭފުޅުން ކަމެއް ކުރިޔަކަސް އެކަމެއް އެ ގޯސް ކަމަކަށް ނުވާނެ. ގޯހެއް ނުވާނެ. ނުވާނެ މިނިސްޓަރެއްގެ ބޭފުޅެއް ކުރިޔަސް. މިހާރު އަޅުގަނޑުމެން ތިބޭ ގޮޅިތަކުގެ ފުރަގަހުގަ މި އިންނަނީ ސިޔާސީ މީހުންނާ ބޮޑެތި މީހުން ދާ ގޮޅިތައް. އެއީ ގޮޅިއެކޭ ބުންޏަކަސް 5 ފޫޓު 6 ފޫޓު. ދެން ދޮރުވެސް އިންނާނެ ދަގަނޑު ދޮރެއް ހަމަ އެތަނުގެ ބޮޑުމިނަށް. އެތަނަށް ލާފަ އެވަރުގެ އަނިޔާ ވެރިކޮން ކެއުމާ ހުރިހާ ކަމެއް ވީމަ ވާއްޗަކީ ފައިސާވެރިން މި ލިބޭ މީހުން މޮޔައެއް ނުވާނެ. އޭރު ހީރާ ރަޝީދު ޖަލަށް ލެއްވިއިރު ރަޝީދު އިންނެވިންތޯ ޖަލު؟ ޖަލުގަ އިންނެވި އަޅުގަނޑު އާދައިގެ މީހުން ތިބި ގޮޅީގަ. މަ ބުނެފިން އަސްތާރު ކާރީގަ އެއްޗެއް ލަވަތައް ކިޔަން އަހަރެން އެބަ ގެންދޭ ފުލުސް އޮފީހަށް. ބުނީމަ އަސްތާރު ބުނީ ކަލޭ މި ގެންދަނީ ބާޣީން ހޯދައިގެންނޭ، ބާޣީން ހޯދައިގެން ގެންނާނީ، އަނިޔާ ދީގެންނޭ ބުނުވާނީ، ގައުމަށް ދުސްމިނުވާ މީހުންނަށް ބޭނުން ގޮތެކޭ ދެން ހަދާނީ، މި ލަވަ ކިޔާގެން މި ގެންދަނީ.